غیبا کا چاند اس دل افروز ساعت پہ لاکھوں سلام مصطفیٰ جانے شمع بزر میں ہدایت پہ لاکھوں سلام وہ علی جن کے در کے گدا ہے ولی کتنے مہکے ہوئے ہیں مدینے کے پھول کربلا تیری قسمت پہ لاکھوں سلام مصطفیٰ جانے مت پہ لاکھوں سلام شمع اعظم میرے خواجہ خواجگاہ جلوہ شان قدرت پہ لاکھوں سلام مصطفیٰ جانے لاکھوں سلام شمع بزر میں ہدایت پہ لاکھوں سلام مجھ سے قدر مصطفیٰ جانِ رحمت پہ لاکھوں سلام مصطفیٰ جانِ رحمت پہ لاکھوں سلام شمع بزم ہدایت پہ لاکھوں سلام مصطفیٰ شمع بزر میں ہدایت پہ لاکھوں سلام وہ علی جن کے در کے گدا ہیں ولی وہ علی جن کے در کے گدا ہیں ولی اس امام ولایت پہ لاکھوں سلام مصطفیٰ جانے لاکھوں سلام شمع بزر میں ہدایت پہ رحمانی رحیم الکلمت بشر لا الہ الا اللہ حضرت آج جو ہمارے آدھونی شہر کے اندر
ہر سال کے مطابق اس سال بھی حضرت سید قبلہ حسین شاہ ولی چشتی کے پیر و مرشد کا ایک عرس کا پروگرام تین دن یہ درگاہ کمیٹی کے نوجوانوں نے مل کو ہر سال کے مطابق یہ سال بھی کر رہے ہیں. ادھر کا یہ کو ارینجمنٹ دیکھے تو تمام صاحبوں کو تمام مرید بھائی کو خوشی ہوتا ایسا بھی کر بولے پہلے کیا وہ اس ارینجمنٹ نہ تھا. چند سال سے یہاں کے نوجوان کمیٹی والے پاپا ایسے مریضوں کو سوان کے مریضوں کو کھانا کھلا کو ہے تو ان کے نام پہ تین دن بھی خدمت کر رہے ہیں. صبح یہ خدمت کرے سلے کو اس کا تحفہ اللہ تعالیٰ دیتا ہے. یہ دنیا میں تحفہ ملنے کا کام ہم نے یہ آخرت کا تحفہ ملنے کا کام کر بولے تو کامل مرشد کا خدمت کون کرتی ان کو اللہ کے پاس ہو آخرت میں تحفہ سو کو سو گارنٹی ملتا کر کو بڑے عالمہ بول کو ہے. اس لیے میرا درخواست کیا کر بولے تو یہ آج دیکھنے چھوٹا ہے تمہیں ایسا کر لیتا گئے تو آتے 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 یہ بڑا ہوتا اور بڑا ہونے کے وقت میں وہی کرا ہر کی بات کیا بھی رہنا نہیں گھر والے والے بھی پیرو مرشد دیتے وہ کیا رہتے ان کے دعا تمہارے یہ شہر کے یہ کمیٹی والے کے نوجوانوں کو پرہن دے اور آدھونی کے پورے نوجوانوں بھی ہمیں بہت سال سے آ رہی دیکھو 1994 سے آ رہی ہمیں یہاں کتنے سال ہوتا 94 سے آ رہی ہمیں 30 سال سے ادھر آ رہی کہتے میری عمر میں اب مجھے 70 پر 4 سال ہو میں 30 سال سے بھی آدھونی کو گڑی کل کا کو جاتے وقت میں زیارت کرنے کو جا رہی ہمیں انشاءاللہ یہ بعد میں ان کے ایک کلام کا بہت بڑا کیا کہتا ہوں علی صاحب وہ یہ پیر و مرشد کے بارے میں لکھی سو کلامہ ہے نا یہ بہت مشہور کرناٹک میں صرف آندھرا نہیں کرناٹک میں بہت مشہور ہوئی. اس شور سے کوتے ہندو دیکھے تو بھی انہیں کیا بولتے ہیں تلچ درمدل بسم اللہ عرب دیش من آکارمین اتڑو احمدنی محمدنی مہاگرونی کرنا تلگی احمد نبی محمد ماپالی دیوم کلم گادو ہے تو حضور کے تعریف کرنے کے کلام کیا تیلگو میں لکھی وہ ہے تو دعا سے یہ کتاب بنگلور تک کا جا کو ہے یہ مریداں کیا کو ہے انہوں طہارت کی پاکی والے ہندو اور ان کے گھر میں زبان ایسا گوش ڈیلیس تک کبھی نہیں آتا اور انہوں گوشے اس پہ جا کو اسے اس کام میں نہیں ڈوکتے انہوں دل کے اندر کیا کہتے ہیں مہاگرو کہتے مہاگرو کہتے حضور انہوں وہ گئے اور فاتحہ کر لیے طہارت کی پاکی رہے ఆధుని షహర్లో ఉండేటువంటి హజరత్ సయ్యద్ ఖబ్లా హుసేన్ షా అలీ చిస్తి ఈ మహాత్ములు ఈ సద్గురువుల ఒక కార్యక్రమం ప్రతి సంవత్సరం కర్ణాటక రాజ్యము మరియు ఆంధ్ర రాష్ట్రం తరఫున భక్తాదులు గుడి కంటి వచ్చి ఆడ సద్గురు గుడికల అల్లిపీర్ స్వామీజీ ఒక ఉరుసు మహోత్సవ కార్యక్రమం ముగించుకొని వాళ్ళ వాళ్ళ ఊరికి పోయేటప్పుడు ప్రతి సంవత్సరం వాళ్ళు ఆదోని రావడం మళ్ళా ఈ దర్గా దగ్గర వచ్చి కవలా హుసేన్ సార్ స్వామి పేరులో ఒక పూజా కార్యక్రమంలో పాల్గొని వాళ్ళ భక్తి సమర్పిస్తున్నారు. ఇది ఒక హిందువులు మాత్రమే కాదు ఒక ముస్లింలు మాత్రమే కాదు హిందూ మరియు ముస్లింల ఒక కమ్యూనల్ ఫ్రెండ్షిప్ ఉండేటువంటి అన్ని ధర్మాలు ఒకటే అన్ని దేవుడు అందరికీ ఒక్కటే ఆ సద్గురు వల్ల ఆ పీరో ముర్షిద్ వల్ల ఆ దేవుడి విచారం తెలుసుకునే దానికి ఏ మనిషి కావచ్చు ఆయనకి ఒక ఉపదేశం అంటే ఆయనకి ఒక బయ్యత్ అవసరం ఉందని మరియు ఈ ఒక అల్లిపీర్ స్వామి చరిత్ర చదివిన తర్వాత మాకి భక్తాదులకి తెలిసింది ఏమంటే గుడి కంటిలో ఉండేటువంటి సద్గురువు అల్లి సాహెబ్ స్వామీజీ వారికి బోధ ఇచ్చిండే మహాత్ముడు సద్గురు సయ్యద్ కమలా హుసేన్ షా అలీ గారు వాళ్ళు ఆధునులో ఉండేది వాళ్ళ ఒక్క పేరుట్లో కూడా ప్రతి సంవత్సరం ఈ ఊర్లో ఉండేటువంటి దర్గా కమిటీ పెద్దలు భక్తాదులు వాళ్ళు కలుసుకొని వాళ్ళ చేత ఎంత మాత్రం అవుతుందో అంత మాత్రం సేవ చేస్తున్నారు. మరి ఈయన ఈ దర్గాలో మేము చూసినట్లు ఒక 10 సంవత్సరం వెనక ఏమి ఈడ ఒక్క పెద్దగా మనం చెప్పినట్లు ఏమి ఉండలేదు. ఇప్పుడు చూస్తే వాళ్ళకి సేవ చేసే ఒక అభిలాషం పెరిగింది. ఆ సద్గురు వాళ్ళ మనసులో ఈడ ఉండే ఇటువంటి ఒక నవజవాన్ కమిటీ మనసులో గురు సేవ చేయాలా అనేటువంటి ఒక అభిలాషం పెరిగింది. ఆ అభిలాషం పెరిగింది అనేదానికి ఒక సాక్షి ఈడ సద్గురు ఒక సమాధి దగ్గర వాళ్ళు చేసిండేటువంటి ఒక పని మళ్ళా దర్గాకు ఒక కాంపౌండ్ కావచ్చు మళ్ళా గేట్ కావచ్చు మళ్ళా మినారా పని కావచ్చు దానిపైన ప్రతి సంవత్సరం వచ్చే
ఉడికంటి నుంచి వచ్చే భక్తాదులకు ప్రసాదంకి ఏమేం కావాలా అదంతా వాళ్ళు ఏర్పాటు చేస్తూనే ఉన్నారు. ఈడ కమిటీ వాళ్ళు బలవంతంగా ఎవరికి డబ్బు అడిగేది కానీ విరాళాలు అడిగేది కానీ ఎవరి పైన ఏమి వాళ్ళు బలవంతం చేయలేదు. ఇంతవరకు వాళ్ళు ఏం చేస్తున్నారు, మీకు ఆ మహాత్ముడు ఎంత మాత్రం ఇచ్చినాడో ఎంత బలం ఇచ్చినాడో మీరు అంత మాత్రమే ఆత్మాభిమానంగా సాయం చేయండి. మీరు ఇచ్చిన విరాళాలు డబ్బు మీకే మనం ఖర్చు పెడతామని మేము చూసినట్లు ప్రతి సంవత్సరము అన్ని భక్తాదులకు వాళ్ళు ఆంధ్ర రాష్ట్రాల్లో కర్ణాటక వాళ్ళు రెండు రాష్ట్రాల్లో ఉండే భక్తాలు వచ్చి ఇక్కడ చూస్తే ఒక మనిషికి ఒక ఆనందం పెరుగుతుంది. దానిపైన ప్రతి సంవత్సరం గుడికంటిలో ఒక ఈ మార్గంలో ఈ గుడికంటి మార్గం అంటే ఇది మూడింటి మార్గం అంట తెలుగులో చెప్తారు. ఒక మనిషి ఒక దేవుడు వాళ్ళ మధ్యంలో ఉండే ఒక గురు ఒక పీరు మురిషి కావిలే పీరు మురిషిది మనిషికి కావాలనేటువంటి ఒక జ్ఞానం అటువంటి ఒక బ్రహ్మ జ్ఞానం గురించి అల్లి సాహెబ్ గారు ప్రతి సంవత్సరం ఆడ ప్రవచనం ఇస్తున్నారు. పెద్ద మాదిరిగా భక్తాదులు లక్షాల కొద్ది భక్తాలు ఆడ కలవడం గుడికంటిలో అది అయిన తర్వాత ఈ ఆధునిక్ కూడా వచ్చి ఒక భక్తి సమర్పించడం జరుగుతుంది. మనం చలికెరే ప్రాంతం నుంచి చిత్తూరు జిల్లా ప్రాంతం నుంచి వచ్చినాం పెద్దగా ఈడ ఏమైనా మీరు పని చేస్తామని నవజవాన్ కమిటీ వాళ్ళు దర్గా కమిటీ వాళ్ళు చెప్తున్నారు. ఆ స్వామి దయ వల్ల ఆ పీర మురిషిద్ దయ వల్ల వాళ్ళ ఆశీర్వాదం దయ వల్ల మాకు ఎంత సాయం అవుతుందో అంత మనం చేస్తామని మీకు అందరికీ హామీ ఇచ్చినాము. ఇచ్చేవాళ్ళు మనం కాదు, అది స్వామి ఎవరు మనసు ఏమి ఇస్తాడో ఆ వాళ్ళ స్వామే ఇచ్చేవాడు, స్వామి ఇచ్చిన వాళ్ళని మనము ఊరిపోయిన తర్వాత మా స్నేహితు దగ్గర మాట్లాడి మీకు ఆ ఫోన్పే తరపున మా చేత ఎంత అవుతుందో అంత డబ్బు పంపిస్తాము. మళ్ళీ ఆ దేవుడు దయమంటే మేము మీరు కలుసుకొని ఏ టైంలో మీకేమైనా సహాయం కావాలంటే మీకేమైనా టైంలో చలికన వచ్చి మాకి కలిస్తే మేము కూడా మీ జతలో వచ్చి అనంతరంగా వాళ్ళు వచ్చారని వాళ్ళకి చెప్పి సాయం చేస్తామని ఆశిస్తూ ఆ దేవుడు ఆ అల్లా మరియు జగదాధిగురు ప్రవాది మొహమ్మద్ పైగంబర్ సల్లల్లాహు సల్లం గారు ఆశీర్వాదం తరపున దేవుడు కృప తరపున ఈడ వచ్చింది అన్ని భక్తాదులకి ఈ కమిటీ వాళ్ళకి ఆధునికలు ఉండేటువంటి అన్ని భక్తాదులకి ఆ దేవుడు ఎంత ఆశీర్వాదం చేయాలని వాళ్ళ ఆ దేవుడు మరి దేవుడు ఒక కృప ఆశీర్వాదం ఎప్పుడు ఉంటుందని మనము ప్రార్థిస్తూ మాకందరికీ అలా మంచిగా చేయాలి. మరీ ఒక్కసారి నేను అల్లిగారు కమలవసేన స్వామి పాదాల కింద నేను శిరవంచి ప్రార్థన చేస్తూ రెండు మాటలు ముగిస్తున్నాను. నా పేరు సయ్యదని, నేను చలికెరే ప్రాంతము చిత్తూరు జిల్లా. నేను ప్రతి సంవత్సరం గుడి కట్టి వచ్చి పోయేటప్పుడు ఇక్కడ ఆదని మేము వస్తున్నాము. మా జతలో దండిగా మా ఊరు ఇది ఈ ప్రాంతంలో ఈ స్వామీజీ పరిచయం మా తల్లి చేసింది.